우리 서로 이렇게 오래간만에 인사하는 시간을 갖도록 하겠습니다. 이 더운데 승리하셨습니다. 자, 다시 한번 더운 날씨에 승리하셨습니다. 정말 그런 것 같아요. 제가 오늘 아침에 에어컨을 켜기 전에 온도를 봤더니 늘 33도이던 것이 32도인 거예요. 와, 1도 차이가요? 여기가 33도 때는 후끈후끈했는데 32도 되니까 그래도 후끈한 게 없어졌더라고요. 그만큼 이제 많이 참 더위가 완전히 꺾인 건 아니지만 이만큼 꺾였어요. 여러분, 더운 날씨에 제가 왜 이렇게 인사했냐면 제가 이 더운 날씨 지내보니까 와, 정말 이게 막 숨이 막히도록 힘들고 어렵더라고요. 그래서 나 자신도 승리했지만 우리 성도들도 이 더운 날씨에 승리했어요. 그리고 아까도 기도했지만 이 더움으로 인해서 이렇게 뜨거운 날씨에 밖에 나갔다가 돌아가시는 분들도 있고 참 그런 일들이 있어요. 그런데 참 요즘 참 에어컨이라는 게 얼마나 잘 돼 있어요. 그래서 참 그런 문화 혜택이 너무너무 감사한 것 같아요. 자, 그래서 그 인사를 그렇게 했던 겁니다. 다시 한번 더운 날씨에 승리했습니다. 시작. 더운 날씨에 승리했습니다. 아멘. 별것도 아닌 것 같지만 인간은 이렇게 연약함을 우리는 날씨를 통해서도 우리는 경험하게 됩니다. 오늘 말씀의 제목을 한번 해볼까요? 시작. 그리스도인의 투자, 심음과 거둠. 다시 한번 크게 시작. 그리스도인의 투자, 심음과 거둠. 아주 크게 해보세요. 시작. 그리스도인의 투자, 심음과 거둠. 거둠의 법칙이 있죠. 거둠의 법칙. 사실 이 거둠의 법칙은 진리예요. 이것은 영적인 진리가 아니라 세상적인 진리예요. 왜 그럴까요? 자, 여러분들 얼마나 잘 아는지. 콩 심은데 팥 심은데, 우리가 이 말이 속담이 있잖아요. 이 콩을 심으면 콩이 나는 거예요. 콩을 심고 금덩어리를 기대면 안 되죠. 팥을 심고 다이아몬드를 기대면 안 돼요. 이게 진리예요. 그러면 우리가 왜 심는 것이 중요하느냐? 그것은 심을 때 좋은 것을 심으면 나중에 좋은 것이 열린다는 이 속담에 이 세상적인 진리가 있기 때문이라는 거죠. 어쩌면 우리가 이런 속담이 있죠. 인내는 쓰고 열매는 달다. 다시 한번, 인내는 쓰고 열매는 달다. 어쩌면 인내는 심는 작업 아니겠어요? 열매는 거둠의 작업이에요. 제가 오늘 이 심음과 거둠, 특별히 이것을 제가 뭐라고 했냐면은, 뭐라고 했죠? 제목을 뭐예요? 그리스도인의 투자라고 했어요. 투자에는 여러 가지 투자가 있죠. 가장 적게는 여러분들이 은행에다가 아주 그냥 가장 적은 이자를, 그것도 투자죠. 내가 은행에서 조금 이자. 좀 더 나은 투자는 뭐 적금이나 보험이나. 근데 위험한 투자가 있죠. 이거는 이제 흔히 여러분들이 자주 쓰는 복불복이라고 그러죠. 그게 뭐 주식이나 펀드나 이런 것들은 좀 위험한 투자죠. 잘 되면 그 많은 것을 얻지만 잘못되면 그냥 다 망해버리는. 그리고 우리가 이게 투자하는 것들 중에 우리 부모가 자녀를 위해서 투자하는 게 뭡니까? 여러분들 지금 아이들이 이렇게 지금 성장하는 거 사실은 부모들이 투자하는 거예요. 그럼 투자라는 것은 결과물을 위해서 투자를 하는 거죠. 정말 여러분들, 내가 정말로 엄청난 수십억을 가지고 주식에 투자하고 펀드에 투자한다. 그럼 목숨 걸고 투자하는 거죠. 이거 그냥 망하면 망하는 거고 벌면은 그냥 확 버는 거다. 근데 왜 투자하는 거냐고요? 거둠이 있기 때문에, 열매가 있기 때문에 투자한다는 거예요. 망할 것도 알지만 투자하죠. 저같이 좀 가슴이 작은 이렇게 새 가슴 같은 경우는 돈 있어도 무서워서 투자를 못하는데 막 투자하잖아요. 왜 투자하냐고요? 왜 심습니까? 거두는 것 때문에.
흥망, 그러니까 망할 수도 있고 흥할 수도 있지만 투자하는 거예요. 인생을 이렇게 투자합니다. 우리는 이것을 어떻게 보면 좀 쉽게 표현하면은 돈 놓고 돈 먹게 하는 거하고 똑같은 거예요. 투자는. 그렇죠? 내가 투자하는 것에 예를 들어서 돈으로 비유하면은 우리가 흔히 이렇게 시장에 가면은 옛날에, 요즘은 없지만 옛날에 야바이꾼이라고, 우리 아이들이 야바이를 알려나 모르겠네. 이렇게 그릇에 이렇게 놓고 뭐 돈 걸면 딱 해서. 근데 그게 다 속임수잖아요. 그런데 왜 그들이 10배를 준다니까 투자하는 거잖아요. 1,000원짜리 투자하는 사람이 갑자기 10,000원을 10배를 받았어. 이 사람이, 야, 10만원 투자하는 거야. 그럼 계산한 거 스스로 100만원 딱 투자했더니 꽝이 나오는 거죠. 그러면 오늘 이 세상도 이렇게 투자를 하는데, 그럼 그리스도인의 투자는 뭘까? 오늘 성경을 통해서 그리스도인의 투자, 자, 오늘 성경에 마태복음 13장 23절은 좋은 땅에 심은 자들의 결과를 성경은 이렇게 말합니다. 자, 투자를 할 때 어느 땅에 심어야 되는가? 좋은 땅에. 같이 읽어보겠습니다. 크게 시작. 좋은 땅에 뿌리웠다는 것은 말씀을 듣고 깨닫는 자니 결실하여 혹 100배, 혹 60배, 혹 30배가 되느니라. 이 말은요, 100배도 얻을 수 있고 60배도 얻을 수 있고 30배도 얻을 수 있어요. 기본이 30배 얻어진다는 거예요. 이게 돈의 30배를 말하겠냐고요. 그만큼 우리가 투자할 때, 그리스도인 투자할 때 뭐가 좋아야 될까? 오늘 성경을 통해서 어디에 심었다 그러죠? 좋은 땅에. 좋은 땅에. 좋은 마음으로 투자를 하라는 거예요. 하나님 앞에. 네? 하나님 앞에 조건을 달면 안 돼요. 하나님, 내가 지금 이렇게 헌신하면 내 자녀 잘 되게 해주세요. 이렇게 하지 말고 그냥 헌신하는 거예요. 그럼 하나님이 잘 되게 해주는 거예요. 조건을 걸면 안 돼요. 그게 좋은 땅이죠. 좋은 마음으로 투자를 해야 되는 거예요. 좋은 마음을 가지고 심어야 된다는 말이에요. 우리 아이들이 지금 이렇게, 저는 오늘 여러분들은 뭘 느끼는지 모르겠어요. 저는요, 매 주마다 아이들이 달라져요. 저는 아이들이 찬양을 모니터를 하거든요. 우리 어차피 설교 영상 다 나오니까, 예배 전체가. 그래서 지난주에 제가 우리 예배팀한테 좀 자세를 이렇게 했으면 좋겠다 했더니, 세상에 우리 아이들이 자세들이 얼마나 예뻐요. 그 전까지는 이거는 찬양을 하는 거지, 마이크를 들고 있어서 막 그냥 우리 땅만 보고 해, 땅만 보고. 근데 오늘은 아이들이 드린 모습이 얼마나 예쁜지, 저는 막 뒤에서 막 웃음이 절로 나오는 거예요. 음도 조금 이제 맞아가기 시작하잖아요. 그게 얼마나 행복한지. 이게 진짜 부모의 마음이에요. 영적인 여러분들이 양이고 제가 목자라 하면 이 목자의 마음이구나. 우리 성도들이 오늘 이렇게 건강한 모습으로 나온 것만 봐도 내가 행복해요. 근데 무슨 일 있어? 한 주, 2주. 근데 이제 제가 전에도 좀 무슨 일 있으면 제게 좀 문자 좀 주십시오, 전화를 주십시오 했는데 안 주면 이제 막 걱정이, 이제 근심이 충만한 거예요. 성령이 충만해야 되는데 근심이 충만해가지고 왜 안 나오지? 무슨 일이 있을까? 이게 저 걱정. 여러분 보세요. 자식이 집을 나갔을 때 며칠 안 들어오면 아이고 신난다 이런 부모가 어딨냐고요. 걱정해야죠. 근데 자식이 엄마 제가 누구 친구 집에 있고 오늘 내가 어디 여행을 왔어요 이러면 부모가 걱정을 안 하잖아요. 저 좀 걱정하지 않도록 어디 가시면 제발 좀 저나 사모님이나 우리 교육자들에게 문자 한 통 남겨주세요. 그래야 걱정을 안 하니까. 할렐루야. 저도 투자하는 거예요. 영적인 투자를 하는 거예요. 여러분들도 지금 예배 드리는 거 다 열매로 나오는 거예요. 나중에 다 열매로 나오게 돼 있는 거예요. 그래서 제가 그리스도인의 투자, 곧 심음은 어떻게 해야 거둠의 축복을 받을까? 그래서 심음과 거둠이라고 얘기한 거예요.
투자는 심을 때 거둔다는 거죠. 그러면 우리가 세상적인 투자를 말하는 것이 아니라 여러분들이 하나님 앞에 영적인 투자를 하였을 때 하나님께서 어떻게, 우리가 심을 때 어떻게 거두게 하시는가. 그러면 우리가 심을 때, 우리가 먼저 심음에 대해서 첫 번째는 우리가 어떻게 생각해요? 따라서 하십시오. 스스로 속이지 말자. 다시 한번, 스스로 속이지 말자. 자, 7절 읽어볼까요? 7절. 오늘 보면 7절 읽습니다. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 말씀이 나오면 읽으세요. 저는요, 어제도 우리 통합감사예배를 드려서 갔는데 말씀이 안 나오니까 이 소리가 벌써 적어요. 성도들이. 목사님들인데도 이거 언제 이렇게 보고 있어요. 이게 성경 늦게 찾으니까. 예배 분위기가, 저는 늘 막 말씀을 같이 읽으니까 그게 습관이 들다가 그럼 소리가 작으니까 막 굉장히 많이 모였는데 뭐 말씀 읽는 소리가 작은 거예요. 아멘도 좋고. 우리 성도들은 소통한다 그랬죠. 제가 말씀을 선포하면은 아멘으로 소통하는 거예요. 할렐루야. 그 말씀을 읽으면 여러분들이 복 받으라고 읽으라는 거예요. 여러분 복 받. 다시 한번 시작. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 쉽게 우리가 이 말을 직역하면 하나님을 속이는 행위는 하나님을 만홀히 여기는 행위인데, 이것은 쉽게 표현하면은 하나님 앞에 사기치는 거예요. 사기치. 하나님이 모를 것 같으니까 하나님 모르실까 하고 사기치는 거라니까. 여러분이 투자를 할 때 하나님 앞에 사기치면 어떻게 되겠어요? 그것이 만홀히 여기는 거예요. 하나님 앞에 눈 가리고 아웅하면 안 통하는 거예요. 하나님 앞에 진실되게 심으라는 거죠. 그럴 때 하나님은 역사하십니다. 아담과 하와가 범죄했어요. 자신들의 죄가 드러날까 봐 하나님을 속이죠. 그럼 범죄의 시작은 하나님의 말씀이 있었고 저들이 말씀을 쉽게 해서 만홀히 여기는, 사기치는 말로 바꾸는 말씀을 여러분들에게 예를 들어주겠어요? 하나님의 말씀은 창세기 2장 17절에 선악과를 먹지 말라, 먹지 말라예요. 정령 죽으리라. 하나님의 말씀 진리죠. 읽어보겠습니다. 선악을 알게 하는 나무의 실과는 먹지 말라. 내가 먹는 날에는 정령 죽으리라 하시니. 이게 진리예요. 그런데 어떻게 속입니까? 하나님 만홀히 여기면 하나님 모를까봐, 모르실 줄 알고 사단의 유혹의 말을 통해서 이제 저들의 마음에 이제 이것을 심어 넣는 거예요. 뭐라고 말합니까? 선악과를 만지고 먹는 날에 죽을까 하노라 이래요. 자, 읽어볼까요? 3장 3절. 동상 중앙에 있는 나무의 실과는 하나님의 말씀에 너희는 먹지도 말고 만지지도 말라. 너희가 죽을까 하노라 하셨느니라. 여러분, 여기서 이 사단이 교묘하게 우리 가운데 하는 말이 뭐예요? 하나님의 말씀에라고 얘기하는 거예요. 자, 아까 읽었던 말씀에 보면은 선악을 알게 하는 나무의 실과는 먹지 말라예요. 그럼 정령 죽으라. 근데 이 사탄이 어떻게 인간에게 유혹을 하느냐? 너희는 먹지도 말고 하고 또 뭘 추가했죠? 만지지도 말라는 말을 추가해요. 아무것도 아닌 것 같지만 저들이 나무의 실과를 볼 때 보암직, 먹음직, 탐스럽게 생겼다. 우리 어른들이 과일을 주문할 때 이렇게 만지작거리잖아요. 왜? 이게 실한가 아니면 또 이렇게 뒤집어 보는 거 뒤에 또 속이고 이렇게 있는, 이렇게 보잖아요. 근데 하나님은 만지란 말을 하지도 않았어요. 그러니까 만지게 되면 또 다른 행위가 아예 그냥 금한 거예요. 그리고 어떻게 만홀히 여깁니까? 정령 뭐라고 했어요? 죽으리라. 그런데 사단의 말은 뭐라요? 자, 셋째 줄, 너희가
죽을까 하노라 바꾸죠. 이게 바로 속이는, 하나님 앞에 사기치는 거예요. 하나님을 만홀히 여기는 행위라고 오늘 본문은 말하는 거예요. 이 행위는 하나님 앞에 버르장머리 없는 행위가 되는 거예요. 하나님 앞에. 좀 우리 아이들이 있으니까 좀 쉽게 표현하는 거예요. 만홀히 여긴다고는 못 알아들으니까 하나님 앞에 버르장머리 없이 자기 마음대로, 마음대로 생각하고 판단하고 함부로 하나님 앞에 행하는 것, 이게 바로 만홀히 여긴 버르장머리 없는 행위. 하나님은요 창조주 하나님이셔요. 옛날에 어떤 목사님이 하나님을 자기가 오라 하면 오고 가라 하면 간다? 이거는 엄청난 만홀한 행위예요. 하나님 만홀히 여기는 버르장머리 없는 행위란 말이에요. 목사가 돼가지고 어떻게 하나님을 자기가 오라 하면 오고 가라 하면 가는다? 예? 대통령도 오라 하면 오지도 않고 가라 하면 가지도 않는데 하물며 하나님은? 여러분, 우리가 하나님 앞에 심을 때, 제가 왜 이 얘기를 드리느냐, 우리가 심을 때 자꾸 하나님 앞에 정말로 거짓으로 심고 자기 그냥 몰래 심고 이렇게 해서 우리가 헌신할 때도 진실되게 헌신하라는 거예요. 하나님 앞에 예물을 드릴 때도 진실되게. 여러분들이 정말로 봉사하고 헌신할 때도 진실되게. 우리 아이들이 찬양할 때도 우리 아이들이 이해를 해줘서, 아직 아이들이 이만큼 한 것도요 다른 교회에 비하면 엄청 잘하는 거예요. 근데 아이들이 성숙되어져 가면서 이제 이 강단에 정말로 내가 하나님 앞에 드려짐에 대해서 이제 바뀌어지겠죠. 하나님을 만홀히 여기는 것이, 우리가 그리스도인들이 투자할 때, 하나님 앞에 심을 때 하나님을 만홀히 여기지 말라는 거예요. 무시하지 말라는 거예요. 쉽게 해서 사기치지 말고 버르장머리 없이 행하지 말라는 거예요. 이 말은 피조물로서 하나님 앞에 중심을 다하여 하나님 앞에 정말로 나 자신을 하나님 앞에 온전히 드리는 영적인 투자를 하라는 것입니다. 두 번째, 자, 그리스도인의 투자, 신문과 거듭. 두 번째 읽어보겠습니다. 읽습니다. 성령으로 심어야 합니다. 아멘. 왜 성령으로 심으라 할까? 8절 읽어보겠습니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 여기서 보면은요, 육체를 위하여 심는 자. 그러면 육체를 위해서 심었더니 육체로부터 썩어진 것을 얻어지는 거예요. 저는 전에도 한번 비유를 했지만 만나의 비유를 하고 싶어요. 하나님이 이스라엘 백성들에게 굶어 죽을까봐 40년 동안을 광야에 만나, 그러니까 약간 꿀 섞인 과자, 요즘 여러분들 좀 쉽게 표현하면은 여기 짱구나 아니면은 콘칩이 더 가깝겠네. 그런 그냥 달짝지근한 이 과자를 내주셨어요. 그런데 너희들이 하루 것만 오멜만 딱 담으라. 이게 그 한 오멜만 담는 거, 한 오멜만 담았는데 욕심을 내서 2오멜, 3오멜을 담았어요. 그랬더니 그 다음날 어떻게 됐냐? 자, 오늘 출애굽기 16장 20절로 21절 읽습니다. 그들이 모세의 말을 청종치 아니하고 더러는 아침까지 두었더니 벌레가 생기고 냄새가 난지라 모세가 그들에게 노하니라. 21절 무리가 아침마다 각기 식량대로 거두었고 해가 쪼이면 그것이 쓰러졌더라. 이런 아무 소용없는 거예요. 하나님의 말씀에 따라서 심으라는 거죠. 네? 세상에 심은 거 달라요. 하나님이 지금 네 먹을 양식 한 오멜만 가지랬더니 그냥 한 사람당이에요. 한 오멜 준비했더니 막 욕심을 내가지고 그래서 남았어요. 그 다음날 다 썩어져 버리는 거예요. 벌레가 막 썩어져 버리는 거예요. 햇빛이 쪄서 다 쓰러져 버리는 거예요. 이게 바로 성경이 말하는 진리예요. 그래서 이거를 야고보서 기자는 이렇게 말해요. 육체로 심으면 결국 사망을 낳게 된다는 거죠. 읽어볼까요? 욕심이 잉태한 즉 죄를 낳고 죄가 장성한 즉 사망을 낳느니라. 그러니까 이거예요. 내가 욕심을 가지고 심으면 이게 죄가 되는 거고 이 죄로 말미암아 사망을 낳게 되어집니다. 이게 세상의 투자와 좀 달라요. 그리스도인들의 투자는
욕심을 갖고 투자하는 것이 아니라 성령 중심으로, 이제 두 번째 성령에 대해서 이제 나올 거예요. 이게 육체를 위해 심으면 결국은 그 욕심 때문에 사망을 낳게 되지만, 성령을 심는 자는 읽어볼까요? 성령으로부터 뭐요? 영생을 거둔다. 할렐루야. 아니, 성령으로부터 금덩어리를 거둔다, 은덩어리를 거둔다, 뭐 보화를 거둔다, 이렇게 해야 되는데 왜 영생을 얘기해요? 여러분들, 성경은요, 영생을 얘기하기 위해서 모든 것을 말씀하는 거예요. 여러분들 돈 잘 벌게 하려는 것이 아니라, 그거는 돈 잘 벌게 하는 그런 사람들이 더 진리예요. 이게 성경은 영생 때문에 성령으로부터 심으라는 거예요. 영생 때문에, 영원한 생명 때문에. 아담과 하와가 영원한 생명을 갖게 되었죠, 원래는. 그래서 동산 중앙에 생명나무까지 딱 두었던 거예요. 그런데 그들이 선악과를 따먹으니까 하나님이 쫓아내는 거예요. 왜? 그 안에 뭐가 있죠? 생명나무가 있는 거예요. 죄 지은 상태 생명나무를 먹으면 그 문제를 해결할 방법이 없으니까 이것이 하나님의 은혜요. 그들을 쫓아내서 이제 화영검을 둬서 못 들어오게. 그래서 지금 인류의 과학이 발달하고 다 때려도 에덴 동산이 지구에 어딘가 있는데 어디 있는지를 모른다는 거예요. 왜 에덴 동산이 지구에 있느냐? 여러분 보면 에덴 동산의 중심을 통해서 그 4대강이, 유브라데강이나 기손강, 이렇게 히데계를 흘러서 지금 강의 축복을 받아서 전 세계가, 우리도 한강이 흘러서 이렇게 강의 축복을 받은 거 아니겠어요? 하나님이 쫓아내는 거예요. 그런데 예수 그리스도 그분이 오셔서 우리 가운데 성령을 받게 하시고 성령을 통해서 우리에게 주어진 영생이 주어진다는 것을 요즘에 수요일 날 이제 요한계시록에 나타난 요한의 반모섬에 있는 요한에게 그 요한계시록 2장부터 3장에 7교회를 소개하는데, 7교회를 통해서 각 교회, 이번 주에는 에베소 교회를 향한 메시지로 전했거든요. 거기에 공통적으로 이제 나오는 말씀이, 귀는 자는 성령이 교회들에게 하시는 말씀을 들을지 않으면서 이기는 자에게 나와. 이기는 자에게. 그래서 이번에 에베소 교회가 이기는 자에게. 그래서 칭찬을 얘기하고 책망을 얘기하면서, 그러면 너희들이 이것을 돌이켜서 회개하고 너희들이 다시금 내 앞에 서면 이기는 자가 될 것이고, 이기는 자에게는 뭐라고 했냐, 이번에 생명나무의 과실을 먹게 하리라 했어요. 이게 바로 그거예요. 이제 생명나무를 먹을 수 있는 거예요. 어디에 있죠, 그것은요? 하나님의 나라에 있는 거예요. 성경은요, 그냥 무조건 맹목적인 게 아닙니다. 왜 우리가 영원히 살까요? 천국에 생명나무가 있기 때문에 그거 먹으면 영원히 사는 거예요. 그래서 영원히 사는 거예요. 그냥 맹목적이 아니라 이미 다 하나님 계획 속에서 요한계시록에 다 그것을 말씀하는 거죠. 그래서 성령으로부터라고 하는 거예요. 그래서 시작은 성령을 위하여, 그러니까 성령을 위하여 심는 자는 성령으로부터 거둬진다는 거예요. 성령을 위해서 심는다는 것은 성령의 생각을 쫓아간다는 거죠. 그리고 로마서 8장 6절에 이렇게 말합니다. 육신의 생각은 사망이지만 성령의 생각은 생명과 평안이다. 같이 읽습니다. 육신의 생각은 사망이요, 영의 생각은 생명과 평안이니라. 할렐루야. 다 성경이 말씀하고 있는 거예요. 제가 지어낸 말이 아니라. 그래서 성경은 성령을 받으라는 거예요. 성령을. 그래서 제가 2년 전인가요, 성령을 받는다는 것은 첫 번째 성령 충만, 따라서 하십시오. 성령 충만, 풀 오브 더 홀리 스피릿. 이것까지 힘드니까 두 번째 성령에 이끌려, 바이 더 홀리 스피릿. 우리 아이들은 잘하네 역시. 세 번째 성령과 함께, with the Holy Spirit. 저는 이 세 가지로 그냥 성령을 위하여 심는 것을 얘기하고 싶어요. 성령 충만하다는 것은 성령이 계속해서 우리 가운데 공급해주는 힘이 있다는 거죠. 이게 풀한 거예요. 풀. 성령이 풀. 성령이 우리를 이끌어가는, 견인하는 거예요. by the Holy Spirit. 성령이 이끌려. 예수님께서도 광야에 40일 광야에 시험 받으러 갔을 때 성령에 이끌려라고 by the Holy Spirit 정확하게 나와 있어요.
그러니까 예수님 그분도 성령님께서 이끌어서 주장한 거예요. 그리고 성령님과 함께 이것이 성령 우리가 받는 거죠. 그래서 바울은 에베소 5장 8절에도 성령 충만함을 받으라, 성령 충만함을 받으라. 할렐루야. 예수님도 성령을 받고 사역을 시작했어요. 마태복음 3장 16절로 17절에 있습니다. 예수께서 세례를 받으시고 곧 물에서 올라오실새 하늘이 열리고 하나님의 성령이 어디 비둘기같이 내려 자기 위에 임하심을 보시더니 어떤 역사가 일어났습니까? 17절에 하늘로서 소리가 있어 말씀하시되 이는 내 사랑하는 아들이요 내 기뻐하는 자라 하시니라. 할렐루야. 예수님이 성령이 임했더니 이렇게 말씀하시고, 그러면 우리가 성령 임하면 우리에게도 하늘로서 소리가 있어 말씀하실 때 성령 받은 자에게 17절 띄워주세요. 이는 내 사랑하는 아들이요 내 기뻐하는 자라 하시니라. 할렐루야. 성령으로 심으니까 성령의 열매를 걷는 거예요. 하나님이 기뻐하는 자예요. 하나님의 아들이 되는 거예요. 성경은 맹목적인 게 아니라 다 성경에 왜 우리가 하나님의 아들인가? 성령으로 심고 성령으로부터 그랬더니 이 영생을 얻게 되니까 하나님의 아들 되니까. 그래서 하나님의 나라에는 이렇게 영적인 열매가 가득한 거예요. 그래서 성령의 9가지 열매를 말하면서 이건 세상의 열매를 말하지 않고 성령 안에서 주어진 열매, 세상적이지 않다는 거죠. 그러니까 세상의 열매는 육체로부터 얻어지니까 썩어지지만 성령으로부터 얻어진 열매는 썩어지지 않는 거예요. 육체 열매가 아니기 때문입니다. 그래서 제가 분명히 있군요. 갈라디아서 5장 22절 23절 읽어볼까요? 오직 성령의 열매는 사랑과 희락과 화평과 오래 참음과 자비와 양성과 충성과 온유와 절제니 이 같은 것을 금지할 법이 없느니라. 여기서 성령의 열매라고 그랬죠. 우리가 육체 열매는 사과요, 포도요, 배요, 딸기요, 이렇게 나올 거 아니에요. 예? 근데 그것은 다 어떻게 돼요? 딸기가 너무 좋아. 하룻밤 지났더니 약간 시들어. 이틀 지났더니 이것 좀 더 물러졌어. 3일, 4일 지나면 어떻게 돼요? 썩어요, 썩어. 아유, 우리 그냥 상욱이가 목사님 시원하게 해주네. 썩는 거예요, 썩는 거예요. 그런데 사랑 안 썩어요. 희락 안 썩습니다. 화평 안 썩어요. 오래 참으면 안 썩어요. 자비, 양선, 충성, 온유, 절제 안 썩어요. 왜요? 성령의 열매니까. 할렐루야. 절대로 썩지 않아요. 그렇기 때문에 성령으로부터 심을 때 성령의 열매가 가득하는 줄 믿으시기 바랍니다. 세 번째요. 자, 세 번째 읽습니다. 하나님의 선을 심어야 합니다. 이제 나오는 거예요. 이제 본격적인 이제 주제가 나오는 거예요. 그러면 무엇을 심어야 되니까 하나님의 선을 심어야 된대요. 거듭의 목적을 말씀하고 있죠. 우리가 선을 행하되라고 하죠. 선을 행하되, 선을 행하는 거예요. 하나님의 선은 무엇입니까? 따라서 하십시오. 복음입니다. 복음입니다. 하나님의 선은 우리가 잘 먹고 잘 사는 것이 아니라 복음이에요. 디모데전서 2장 4절, 이것은 우리가 항상 외워야 되는 거죠. 하나님은 모든 사람이 구원을 받으며 진리를 아는 데 이르기를 원하시느냐. 하나님의 소원이 이거예요. 이게 하나님의 선이란 말이에요. 한마디로 하나님의 선은 모든 사람이 예수 믿고 구원받는 거, 이게 복음이죠. 가스펠이죠. 굿뉴스죠. 그래서 우리가 이 거듭나는 것은 선의 열매를, 사랑과 희락과 화평 오래 참음, 그 영적인 열매를 보여주면서 결국은 이 모든 것이 우리에게 이제 앞으로 나타내질 것이기 때문에, 열매로 나타내질 것이기 때문에, 복음의 열매로 나타내질 것이기 때문에, 지금은 여러분들 아직까지 사랑이 온전치 못해요. 여러분 희락도 온전치 못해요. 그쵸? 계속 사랑할 수 있나요? 좀 환경이 더우면 벌써 거기다 습도가 높으면 짜증이, 성령이 충만한데 짜증이 충만한데, 그쵸? 그러니까 우리가 지금은 이루어지지 않은 게 다 나중에 하나님 나라에 이루어진 것들이거든요. 이게 복음의 열매는 결국은 그 마지막에 영생을 거두게 하기 위해서 우리가 많은 사람들에게 나만 그 열매를 먹는 것이 아니라
성령의 9가지 열매의 축복을 나만 받는 것이 아니라 많은 사람들도 함께 받을 수 있도록, 특별히 여러분들 가족들도 받을 수 있도록 복음을 전하는 것이 하나님의 선입니다. 할렐루야. 육의 것이 아닌 성령으로 심어야 할 것이 바로 복음의 열매를 위한 거둠을 말하고 있습니다. 곧 우리의 심음은 하나님의 선을 심는 것입니다. 할렐루야. 거둠은 바로 복음의 열매를 거두는 거예요. 제가 문장을 만들고도 참 잘 만들었네요. 자, 우리의 심음은 시작, 하나님의 선을 심는 것이며 거둠은 복음의 열매입니다. 할렐루야. 네 번째요, 그리스도의 투자. 자, 네 번째 시작, 낙심하지 말고 심어야 합니다. 오늘 9절에 낙심하지 말지니, 우리가 복음의 열매를 위해 우리가 행하되 낙심하지 말라는 거예요. 낙심하지 말라는 것은 바꿔서 얘기하면은, 야, 네가 심었을 때 너는 책임이 없어. 너는 심기만 해. 이 말은 하나님이 책임지신다. 할렐루야. 이것을 우리가 지난주에도 또 말씀했고, 우리가 하나님이 함께 하셨고 함께 하시고 함께 하실 것이다. 뭐죠? 이게 뭐라고요? 임마누엘. 우리 상욱이만 대답하네. 임마누엘의 인사잖아요. 다 한번 해볼까요? 시작. 하나님이 함께 하셨고 함께 하시고 함께 하실 것입니다. 과거에도 현재도 미래도. 아멘, 아멘, 아멘. 이게 왜요? 네? 낙심하지 말라. 내가 너와 함께하리라. 내가 책임지리라. 내가 너를 붙들고 도와주리라. 우린 복음을 전할 때 열심히 심기만 돼. 가족전도요, 저와 여러분들만 답답한 거예요. 그죠? 그렇게 전에도 나오지도 않고. 그래, 우리는 낙심하지 마세요. 그냥 심으세요. 옛날에 그런 부흥 강사님 비유가 있잖아요. 남편이 그렇게 속썩이고 술만 먹고 막 그거 하고 못된 짓만 하고 다니고, 교회 간다면 막 그 신발 다 그냥 그렇게 뽀쩌쩌고 이러는데, 그냥 잘 때 등어리다가 십자가만 계속 걷대서. 그런 간증을 들어볼 때 아무것도 아닌 것 같지만 그냥 심으세요. 그냥 십자가 그리면서 등에다 십자가 그리면서 심으세요. 하나님이 변화시켜줘죠. 바울은 이렇게 고백하죠. 고린도전서 3장 6절로 7절에 우리가 잘 아는 말씀이죠. 읽습니다. 나는 심었고 아볼로는 물을 주었을 때 오직 하나님은 자라나게 하시는. 누가 자라나게 하신다고요? 하나님이 자라나게 하시는데요. 17절 읽습니다. 그런즉 심는 이나 물 주는 이는 아무것도 아니로되 오직 자라나게 하시는 이는 하나님뿐이시라. 할렐루야. 낙심하지 마세요. 우리 아이들 계속 기도로 심으세요. 어제도 우리 권사님 구순잔치에 있다가 우리 남자 집사님이 중고등학교 때 그렇게 속을 썩였다 그랬는데 안 그럴 것 같은데, 그래서 뭐 심지어 경찰서까지 갔다 오는데, 그냥 심는 거예요. 그냥 경찰서 가도 그냥 심고 이렇게 멋진 아들이 계속, 또 자녀들도 그냥 심은 거예요. 부모가 포기해버리면요 아마 범죄자가 됐을 거잖아요. 근데 그냥 심는 거예요. 그냥 심어요. 그냥 자녀를 위해서 심는 거예요. 사촌 동생이, 여동생이 그래, 교회도 안 나가고 그랬다는데 지금 얼마나 열심히 섬기니까. 그러면 이게 바로 우리가 간증해야 될 거예요. 이것이 나의 간증이요. 우리 권사님이 계속 심었기 때문에. 우리 모두가 심으세요. 할렐루야. 걱정하지 마시라는 거예요. 걱정하지 말라는 거예요. 그냥 최선을 다해 심기만 하면 됩니다. 자녀들요, 최선을 다해서 교육만 하세요. 네? 아이들에게 부담 주지 말고 결과에 너무 연연하지 마세요. 공부 잘했다고 옛날에 알잖아요. 열사라고 했지만 서울대 그 분신자잖아요. 서울대 법대생인데. 네? 그 부모는 얼마나 그냥 속이 터지는 게 아니고 그냥 부모의 마음을, 세상에 말이 돼요? 차라리 어떤 목사님 그러더라고요. 차라리 그 사람이 서울대를 안 갔으면 죽지 않았다는 거죠. 맞는 말이죠. 공부 열심히 시켜서 법대까지 나왔는데 왜 분신자살하냐고요. 그때만 열사 그랬자면요, 그거 뭐 한두 해 끝나고 그냥 다 살아요. 아무도 기억도 못해요. 여러분들 누군지도 기억 못하죠.
투자하세요. 심으세요. 자, 결론입니다. 자, 따라서 하십시오. 때가 이름에 거둡니다. 자, 또 따라 합시다. 그리스도인이 이렇게 투자할 때, 곧 심을 때. 이 앞에 있잖아요. 시작. 그리스도인이 이렇게 투자할 때, 곧 심을 때. 첫 번째, 스스로 속이지 말고 심고. 두 번째, 성령으로 심고. 세 번째, 하나님의 선으로 심고. 네 번째, 낙심하지 않고 심으면 그게 거둠의 축복이 있습니다. 할렐루야. 성경은 반드시 때가 이름에 거두리라. 아멘. 오늘 6장 9절의 후반부에 뭐라 합니까? 피곤하지 않으면 때가 이름에 거두리라. 우리가 끝까지 참고 견디고 하나님이 역사하심을 바라보고 우리는 그저 심기만 하면, 속이지 말고 심고 성령으로 심고 하나님의 손으로 심고 낙심하지 않고 심으면 반드시 때가 이름에 거둡니다. 할렐루야. 시편 125편 6편 116편 5절 6절은 이렇게 말씀하고 있습니다. 시편 기자는 시편 126편 5절로 6절에 읽습니다. 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 할렐루야. 6절 울며 씨를 뿌리러 나가는 자는 정녕 기쁨으로 그 단을 가지고 돌아오리로다. 할렐루야. 제가 어제도 구순 맞으신 권사님에게 백순잔치는 없잖아요 요즘에. 그래서 백순잔치 하자 그랬더니 입을 꼭 다물고, 목사님, 아니 권사님 아멘 하셔 그랬더니 아멘 하는 거예요. 예? 백순 넘어가면 뭐 이제 또 뭐죠? 110순이 있겠대요. 예? 하는 거예요 그냥. 그래서 제가 우리 어르신들에게 뭐 기도한 줄 아세요? 우리 주사랑교에서 장수의 기네스북 나오길 위해서 기도. 장수의 기네스북. 책임지셔요 여러분들이. 건강해야 돼요. 여러분, 우리가 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두는 거예요. 세월이 우리가 흐르고 흘렀어도 이렇게 하나님께서 요즘 100세 시대를 살아가는 이 시대가 되어버렸어요. 여러분, 우리는 하나님께서 이렇게 건강케 하신 것, 여러분 힘을 하는 거예요. 네? 그리스도의 투자는 포도를 심는 게 아니에요. 포도씨를 심는 게 아니에요. 네? 사랑, 희랑, 화평, 자비, 양선, 추석, 오래 참음, 온유, 절제, 이런 거 심어야 되는 거예요. 복음을 심어야 되는 거예요. 그래서 우리가 이렇게 했더니 때가 되면 거둡니다. 할렐루야. 기쁨으로 거둡니다. 할렐루야. 정령 기쁨으로. 뭐예요? 그 단을 가지고 여러분 열매가 있는 거예요. 아, 아무개가 하나님이 있어요. 네 상급이 있는 거야. 네가 아무개로 해서 기도했지. 한 영혼 그 영혼을 가지고 기쁨으로 돌아온 것을 기억하면서 우리 가운데 의의 면류관, 영광의 면류관, 석정관, 금면류관, 생명의 면류관 우리에게 주신 줄 믿으시기 바랍니다.